여러분, 코가 간질간질할 때 왜 갑자기 기침이 나는 걸까요? 아, 그냥 목이 간지러워서 라고 생각하기 쉽지만 사실 이건 우리 몸의 방어 시스템이 반응하는 겁니다. 코와 목 기관지는 서로 독립된 기관이 아니라 하나의 연결된 통로입니다. 그리고 이 통로에는 외부 물질이 떨어지는 걸 감지하는 수많은 감각신경이 분포해 있어요. 특히 코 점막과 얼굴 부위의 감각을 담당하는 3차 신경은 코 안쪽의 작은 자극도 매우 민감하게 느낍니다. 이 신경이 먼지, 꽃가루, 찬 공기, 바이러스 같은 자극을 감지하면 그 신호는 뇌로 곧장 전달되고 뇌의 기침 조절 중추가 즉각 반응합니다. 이 중추는 뇌관에 자리 잡고 있고 상기도와 하기도 사이에 방어적 반사를 조절합니다. 의학적으로는 이 반응을 비강기관지 반사 또는 상기도 하기도 연계 반사라고 부릅니다. 또 하나 알레르기 비염이나 감기 같은 염증 상태인 사람은 이 반사가 훨씬 더 민감하고 자주 일어난다는 것입니다. 오늘도 너도 나도 알고 싶은 얕은 지식이었습니다. 감사합니다.